আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা কররা, ভালা নে? আমরা আলহামদুলিল্লাহ ভালা আছি। ইখানো দেখতা পাররা লাই পাতা, আর লাই পাতা আমার মাউজি আমারে দিছইন, লন্ডন গেছলাম, তো আমার মাউজি আমারে মায়া করি দিছইন। সবসময় আমার মাউজি লন্ডন গেলে সবসময় তান গার্ডেনো যেটা করইন আমারে থুড়া থুড়া দেইন আর কি। তখন আমারে গার্ডেনর লাই পাতা দিছইন। অখন লাই পাতা দেখতা পাররা আমি চাইরাম মাছর চাটনি করতাম। তো অখন রউ মাছ দি আমি ট্রাই করমু একটা লাই পাতা চাটনি করতাম। তো দেখতা পাররা অখন আমি রউ মাছ লইছি তিন টুকরা, লইয়া আমি তারে ফ্রাই করমু। প্যানো মাঝে থুড়া তেল দিরাম, দিয়া আমি অখন খুব মাছ থইমু ওটা মাঝে। তো আপনারা আমার ফুল ভিডিও দেখলে আপনারা দেখতা পারবা আমি আমার মাউজির আতর মায়া করি দেওয়া যে লাই পাতা, ওটা দি কিলাখান চাটনি বানাই, আপনারা দেখলে বুঝতা পারবা। তো যারা ট্রাই করছইন না রউ মাছ দি লাই পাতা চাটনি, তারা আমার ভিডিও দেখিয়া ট্রাই করিও, দেখিয়া ওলাখান মজা লাগবো। অখন দেখতা পাররা ফ্রাই করা একটা সাইড যদি ব্রাউন অই যার, আরক সাইড কিতা করছি। অখন আমি লাই পাতারে ছোট ছোট হাগর লাখান ওলাখান দেখতা পাররা নি, ওলাখান করমু। তো পরে করিয়া কিতা করমু, মাছ তো ফ্রাই ইবায় অই যাইর, সকলতা একলগে আমি কররাম। ইবায়দি আমি লাই পাতারে ছোট ছোট করি হাগর লাখান ওতা করি কাটিয়া থইছি। ইবায়দি আমি ফ্রাই করা মাছ দেখরাম অইর নি, ঠিক আছে নি, সুন্দর করি অই থইব। আর মাছর মাঝে থুড়া আমি হলুদ পাউডার দিছলাম আর থুড়া লবণ দিছলাম মনে করো ওলাখান, এরলাগি ওলাখান হলদা কালার অইছে। আপনারা চাইলে আপনারা এমনেও ফ্রাই করতা পারবা, যে যেলাখান পারইন ওলাখান করি লইবা আর কি। তো আমি একটা বাটি মাঝে লইরাম, লইয়া অখন ই মাছ তো গোসা নাই নি ভিতরে, ভালা করি আমি মাছর গোসা ওটা সবতা মাছ থাকি হরাইমু, হরাইয়া বাদে আমি লাই পাতা ওটা সকলতা মিক্স করিয়া চাটনি কিলা বানাই লাস্ট পর্যন্ত আপনারা দেখউক্কা। অখন আমি দুইটা রেড অনিয়ন, আপনারা যদি আপনার গেছে একটা অনিয়ন থাকে, যে একটা পিয়াজ থাকে, আপনারা ওটা করতা পারবা। তো আমি চাটনি ওটা বানাইলে রেড অনিয়ন বেশি দেই। ইখানো যে দেখতা পাররা মরিচ, শুকনা মরিচ ভাজা, ওটা গুঁড়া করা আছিল আমার ঘরো, আর লবণ আর থুড়া পিয়াজ। অতও দেইন, কাঁচামরিচ চাইলে কাঁচামরিচ দিতা পারবা, যে যেটা দি খাইতা চাইন, যার যার যেটা ভালা পাইন ওটা করতা পারবা। তো আমি মাছর গোসা বাছিয়া তো রাখছি। অখন আমি সকলতা একলগে মিক্স করি লাইমু, পয়লা দিমু পিয়াজ, বাদে দিমু থুড়া লবণ, বাদে দিমু শুকনা মরিচর গুঁড়া। অত তো দেইন মাছর চাটনি মাঝে, আমি জানি না আর কুনতা দেইন নি। আপনারা যদি আর কুনতা দিয়া থাকইন দিতা পারবা, যে যেলাখান খাইন ওলাখান খাইতা পারবা। ভালা করি আমি মিক্স করি লাইছি। অখন আমি লাই পাতা দিরাম, দেখতা পাররা। কেউ কেউ লাই পাতারে থুড়া লবণ দিয়া আর থুড়া পানি ফালাইন যেন তিতা লাগতো না করি। তো আমি অখন খুব সবতা সুন্দর করি রাইট করি করছি, মাছ উছ দিলাইছি, দিয়া ওলাখান ভালা করি মিক্স করিয়া করিয়া আমার চাটনি রেডি অই যিবো। দেখতা পারছইন নি আমার চাটনি রেডি অই গেছে। আসলে আমি খাইয়া তো ভয়েস ওভার কররাম, রিয়েলি নাইস, যে মজা, যে মজা লাগছে। আপনারা ট্রাই করি দেখতা পারবা যদি যারার গার্ডেনো লাই পাতা আছে। আমার গার্ডেনো লাই পাতা আছে না করি আমার মাউজি দিছইন। Thank you so much মাউজি রে, অত মজা করি চাটনি বানাই খাইতাম পারছি লাই পাতার লাগি। আর আমার ভিডিও অখন শেষ করি লাইমু সুন্দর, যদি ভালা লাগে বেশি like comment share করবা। আল্লাহ হাফিজ, আসসালামু আলাইকুম।